އައްސަލާމު ޢަލައިކުމް. ތަރައްގީގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ. މިހަފްތާގެ އެޕިސޯޑުގައިސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަބާން. އަދި އަޅުގަނޑާއެކީ މިހަފްތާގެ އެޕިސޯޑުގައިސް ބައިވެރިވާނީ ހަލިނޫހުގެ ޖާނަލިސްޓް އާތިފާ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ އާތި ކިހިނެއް؟ ރަނގަޅު، އަބާން ކިހިނެއް؟ ހަމަ ވަރަށް ރަނގަޅު. އެމަ ހިނގާދޯ ބަލާލަން މިހަފްތާގެ ހަމަ ތަރައްގީގެ ގޮތުން ރާއްޖެ ކުރަމުން އަންނަ ބައެއް ކަންތައްތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ މިއޮތީ ވަރަށް ފުރިހަމަ ހަބަރަކުން ފައްޓަން މިއޮތީ ހަމަ ލިބިފަ. އެއީ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ނޭޝަނަލް ފަރޓިލިޓީ ސެންޓަރުގަ ފުރަތަމަ ފަހަރަށް މިވަނީ އައިވީއެފް ފަރުވާގެ ބޭނުންކޮށްގެން ދެމަފިރިންނަށް ދަރިއަކު ލިބިފަ. މީ އަސްލު ވަރަށް ބޮޑު ކުރިއެރުމެއް އެހެންނު ރާއްޖޭގަ އަނެއް ބަލިތަކަށް ފަރުވާ ކުރުމަށް އަންނައިރު. އާ، ވަރަށް ބޮޑު ކުރިއެރުމެއް. އެއީ އަނެއް ގިނަ މީހުން މި ދާންޖެހެނީ އިންޑިއާ، ލަންކާ، މެލޭޝިއާ، ސިންގަޕޯ ތަންތަނަށް. އެ ވަރަށް ބޮޑު ހަރަދެއް. އެހެންވީމަ ރާއްޖެއިން އަދި ހިލޭ އެކަން ކުރެވެންޏާ އެއީ ހަމަ އާއިލާތަކަށް ލިބޭނެ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެންދާނެ، ވަރަށް ބޮޑު ފަސޭހައެއް. ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހަމަ ވިދާޅުވެފަ ދޯ، އަނެއް ވައުދެއް އެއީ އާސަންދައިގެ ދަށުން އައިވީއެފް ފަރުވާ ލިބިގެން ދާނެ ކަމަށް. ވަރަށް ގިނަ މީހުން މިހާރު ދެން އެކަމާ އުޅޭނެ ކަންނޭނގެ ސަކްސެސްފުލް ވީމަ ދޯ. ހާއްސަކޮށް އަނެއް ލިބިގެންދާ ވަރަށް ބޮޑު ކަލަ އުއްމީދެއް ދޯ މިހާ ރާއްޖޭގަ މިހާ ހަމަ މި އަސްލު ވަރަށް ބޮޑު ޕްރޮސީޖާއެއް އެހެންނު އެގޮތަށް އައިވީއެފް ތްރޫކޮށް އަނެއް ދަރިން ހޯދުމަކީ. މި އަސްލު ވަރަށް ހަމަ ރަނގަޅު ހަބަރެއް އެހެންނު. ވަރަށް އުފާވެރި ހަބަރެއް ތީ. އެހެންމަ ސަރުކާރުން ހަމަ އަންނަނީ މިކަން ކުރިއެރުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރަމުން. އެގޮތުން ބަޖެޓުގަ އަނެއް 15 މިލިއަން ރުފިޔާ މީނި ފަޓިލިޓީ ކެއާ ފަންޑަށް ހަމަ ގާއިމުކޮށްފައި ފަންޑަށް މިވަނީ މިހާރު ލައިގެން ހަމަ މިކަން އިތުރަށް ކުރިއެރުމަށް މަސައްކަތް ކުރަމުން މި އަންނަނީ. ދެން މި ބަލާލަނީ ރާއްޖޭގަ އެންމެ އަނެއް ބޮޑު އެއް ދާއިރާ ހަމަ މަސްވެރިކަމަކީ އެހެންނު. ޖަޒީރާ ރަށެއްގަ މަސްވެރިކަމުގަ ވަރަށް ބޮޑަށް ރާއްޖެ އަނެއް ކުރަމުން އަންނަ ކަމެއް. މިގޮތުން އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އަންނަނީ މަސްވެރިކަން ކުރިއެރުމަށް ބައިވަރު ކަންކަން ކުރަމުން، ހާއްސަކޮށް މަސްވެރިންނަށް ވެސް ހަމަ ފައިދާތަކެއް ލިބޭނެ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދަމުން އަންނަނީ. އެގޮތުން މިދިޔަ އަހަރު ރާއްޖޭން އެކްސްޕޯޓް ކުރި މަހުގެ އަދަދު މިވަނީ 87 އިންސައްތަ އިތުރުވެފަ. މި ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ވަރަށް ބޮޑު ކުރިއެރުމެއް. ދެން ހަމަ އަނެއް މީ އަނެއް 2025 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހާ ހަމަ ރާއްޖެ މިވަނީ 70,000 މެޓްރިކް ޓަނުގެ އަނެއް މަސް އެކްސްޕޯޓް ކޮށްފަ. މިދިޔަ އޭގެ ކުރީ އަހަރު 2024 ވަނަ އަހަރު 37,000 މެޓްރިކް ޓަނުގެ މަސް މިވަނީ ބޭރު އަނެއް އެކްސްޕޯޓް ކުރެފަ. ހަމަ ކިހާ ބޮޑު ކުރިއެރުމެއްހެން ލަފާ ކުރެވެނީ؟ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ކުރިއެރުމެއް. ހާއްސަކޮށް މަސްވެރިކަމަށް ލިބިގެންދާ. ދެން މި ބަލާލަނީ ހަމަ ރާއްޖޭގެ ހުރިހާ އެންމެންނަށް ހަމަ ވަރަށް ގުޅޭނެ ހަބަރެއް ދެން މިއޮތީ ބަލާލަން. އެއީ އަނެއް ބޭހުގެ މައްސަލަ ހައްލުކުރުމަށް ރާއްޖެ ބޭސް އެތެރެކުރާ މައި ކުންފުންޏަކީ އެސްޓީއޯ އެހެންނު. އެސްޓީއޯއިން ބޭސް އެތެރެކުރާ އަނެއް ބާވަތްތައް އިތުރުކޮށްފަ މިހާރު މިވަނީ ސިއްހީ ވަޒީރު އަބްދުﷲ ނާޒިމް އިބްރާހިމް ވަނީ ވިދާޅުވެފަ އިތުރުކޮށްފަވާ ކަމަށް. އަބާންގެ އަނެއް އާއިލާ ހަމަ ވަރަށް ކައިރިން ފެންނަ ކަމެއް މި ބައިވަރު ބޭސްތައް ބޭނުންކުރާ. އަބާންގެ ބައްޕަ އަނެއް ކިޑްނީ ބަލި ހުންނާތީ ދޯ ވަރަށް ގިނައިން ބޭސް ބޭނުންކުރާ. ހަމަ ބޮޑު ފޮއްޓެއް ގެންގުޅެނީ ބޭސް ފުރާ. އެހެންމަ އިނގޭ އަސްލު ރާއްޖެއިން ބޭސް ނުލިބެންޏާ އުނދަގޫވާނެ ވަރު. އެހެންނު އާތި؟ އާތި އެނގޭތަ އެގޮތަށް ބޭސް؟ އަނެއް އާތިގެ މި ހަސްބެންޑްގެ ދައްތައެއްވެސް ހަމަ ވަރަށް ބޭސް ނުލިބިގެން އުޅޭ. މިހާރު ކޮލެސްޓްރޯލަކާ ވަކި ވައްތަރެއް މި ލިބެނީ. ދައްތަކާ ވައްތަރު ނުލިބޭ. ދެން މިހާރު އާސަންދައިން ޕޯޓަލް މެދުވެރިކޮށް އަނެކެތިކޮށްގެން ލިބޭނެ ކަމަށް ވަނީ. އެހެންމަ އެއީ ވަރަށް ބޮޑު ލުޔެއް ހަމަ ލިބިގެން ދާނެ. އާތިއަށް ހަމަ ވަރަށް ކައިރިން ފެނޭ ދޯ ހަމަ އެކަމުގެ ފައިދާތައް. އެހެންމަ ވަރަށް ރަނގަޅު ކަމެއް މީ. ދެން ހަމަ އަނެއްކާވެސް މި ޖެހިލަނީ ސިއްހީ ދާއިރާގެ ހަބަރަކަށް. ވަރަށް ބައިވަރު ސިއްހީ ކަންކަން އެބަހުރި މި ހަފްތާ ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ. އެއީ މާލެ ހެންވޭރުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ ހުރި ޖެނެރަލް ޕްރެކްޓިސް ކްލިނިކް މަސައްކަތް މި މަހުގެ ތެރޭގަ ފެށުމަށް މިހާރު ތައްޔާރުވަމުން ދާ ކަމަށް. އަނެއް ގްރޭޓާ މާލެ އޭރިއާގަ ޖުމްލަ ހަ އަނެއް ޖީޕީ، ޖެނެރަލް ޕްރެކްޓިސް ކްލިނިކް ހުޅުވަން ވަނީ ހަމަޖެހިފަ. އެއީ މާލޭގަ ހަތަރު ކްލިނިކް، ދެން ހުޅުމާލެ އަނެއް ކޮޅުގަ އިތުރު ދެ ކްލިނިކް އެޅުމަށް. މީ އަނެއް ބޮޑު ހޮސްޕިޓަލްތަކުގެ އެމަޖެންސީ ރޫމްތައް، އީއާރްތައް ބާރު ވެފަ އޮންނާތީ ކަމަށް. އަބާން އަނެއް ފުޓުބޯޅަ ކުޅުނު އިރުގަ ދޯ ނޭފަތް ބިންދައިގެން ގޮސްގެން ލޭ ފައިބާވަރުން ދިޔައިން އީއާރަށް. ދިޔައިރު އެތަނުން ހަމަ ފެނުން ދޯ އަބާން ހީކުރީ ވަރަށް ބޮޑު ކަމެއް ކަމަށް ދޯ އަބާން ނޭފަތަށް ވީ. އެކަމަކު ގޮއްސަ ހަމަ އެތާ އިށީނދެ އިންއިރު ދޯ ފެނޭ ބައިވަރު މީހުން ހަމަ އެކި ތަންތަން ހަލާކުވެގެން އީއާރަށް ވަންނަތަން. އެންމެ ފަހުން އަނެއް ގޮނޑިއެއްގަ އިންނަން ޖެހުނީ ހަމަ ޖާގަ ނެތީމަ ދޯ. އެހެންމަ ހަމަ އަސްލު މިކަހަލަ ކްލިނިކްތައް ހުޅުވުމުން ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ ކަމަށް ފެނޭ އެހެންނު އާތި؟ މިހާރު އަނެއް ފޭސް 2ގަ ވެސް އާތި ދެން އުޅޭތީ މި އެކޮޅުގަ ކްލިނިކް ވެސް ހަމަ 24 ގަޑިއިރު ހިދުމަތް ދޭ. އެހެންވީމަ އަސްލު ވަރަށް ފަސޭހަ. ހުޅުމާލެ ހޮސްޕިޓަލަށް ކުރިން އަންނަން ޖެހެނީ ދަންވަރު ގަޑީގަ ވެސް ވަރަށް ނުލިބޭނެ ހަމަ ޖާގައެއް، ވަރަށް ލަހުން ލިބޭނެ. އެކަމް މިހާރު ހަމަ ވަރަށް ފަސޭހަ އެގޮތަށް ޖީޕީ ކްލިނިކެއް. ހަމަ އާތި ހަމަ އެބަ ފެނޭ ދޯ މި އަންނަ އަސްލު ހަމަ ވަރަށް ފަސޭހަ. އެހެންނު. ދެން މިއޮތީ ވަޒީފާގެ ދާއިރާ މިހާރު މި ޖެހިލަނީ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދެއް މި އަނެއް 75 އަހަރު ވަންދެން ދައުލަތުގެ ވަޒީފާ އަދާކުރެވޭ ގޮތަށް މިހާރު އެމްޕްލޯއިމެންޓުގެ ބިލް އަނެއް ތަސްދީޤު ކުރައްވާނެ ކަމަށް. މިހާރު އެކަން މިވަނީ ކޮށްފަ. މިހާރު އަނެއް ރިޔާސީ ވައުދެއް ވީމަ ހަމަ ވަރަށް އަވަހަށް އެކަން ކޮށްފަ މިއޮތީ. އެހެންނު؟ އެވެސް ވަރަށް ރަނގަޅު ކަމެއް. އެއީ ވަޒީފާ އަދާކުރާ ހަމަ 65 އަހަރު ވީމަ ކުރިން ޖެހެން ރިޓަޔާ ކުރަން. އެކަމް މިހާރު 75 އަހަރު ވީމަ ފުދޭވަރަކަށް ދުވަސް އޮތްތާ ވަޒީފާ އަދާކުރަން. އެހެންވީމަ ވަރަށް ބޮޑު ފަސޭހައެއް ސިވިލް ސާވިސް ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ލިބިގެން ދާނެ ދޯ؟ އަސްލު ވާނެ ގޮތަކީ އެ އުމުރަށް މަސައްކަތް ކުރަން ގާގަ ވަރު ހުރިއްޔާ، ވަރު ހުރިއްޔާ. ހަމަ ލިބޭ މުސާރައިން ދެން ހަޔާތުގެ ބާކީ އޮތް ބައި ހަމަ ވަރަށް ބޮޑު އެއްޗެއް ސޭވް ކުރެވޭނެ ދުވަސްކޮޅު ހާއްސަކޮށް. ދެން އަނެއް ޖެހިލާނެ އިޖްތިމާޢީ ބައެއް ކަންކަމަށް ރާއްޖެ ކުރަމުން އަންނަ ކަންކަން. މިހާރު ހަމަ ބައިވަރު އަނެއް ތަރައްގީއަށްޓަކާ ހަމަ ރާއްޖޭގަ އެބަ އާދެ ބައިވަރު ކަންކަން ކުރަމުން. އެހެން އެންމެ ފުރަތަމަ ބަލާލަނީ އަނެއް ގަވާއިދާ ހިލާފަށް ބިދޭސީން ވިޔަފާރި ކުރާ ހަތް ތަނެއް ބަލާ ދެ މީހަކު ހައްޔަރުކޮށްފަ މިވަނީ. މިހާރު އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަންނަނީ ވަރަށް ބޮޑަށް ހަމަ އެގޮތަށް ކަލަ ނުބައި، އަނެއް ގަވާއިދަށް ކަލަ ހުރުމަތްތެރިކަން ނުހިތާ އެއާ ހިލާފަށް މަސައްކަތް ކުރަމުން އަންނަ ބިދޭސީން ހޯދާ، ބިދޭސީން އިމިގްރޭޝަން ބޭނުން ކޮށްގެން ހަމަ ޑީޕޯޓް ކުރަން މަސައްކަތް ކުރަމުން އަންނަނީ. އަސްލު ވާތީ ހީވަނީ ކިހާ މުހިއްމު ކަމެއް ހެން މިގޮތަށް ކަލަ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ޑީޕޯޓް ކުރުމުގަ އަނެއް ލިބިގެން ދާނެ. އެއީ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭ އަސްލު. އެއީ ގަވާއިދާ ހިލާފަށް އެކަންތައްތައް ކުރުމުގެ ސަބަބުން މުޖުތަމަޢަށްވެސް އޭގެ ގެއްލުންތައް އެބަ ކުރޭ. އަދި ދިވެހިންނަށް، ރައްޔިތުންނަށް ހަމަ ގެއްލުންވޭ. އެހެންވީމަ އެކަންކަމުން ސަލާމަތްވުމަށް އެކަން ކުރީމަ ހަމަ ވަރަށް ބޮޑަށް ފައިދާތަކެއް ލިބިގެން ދާނެ. ހާއްސަކޮށް ވާގޮތަކީ ބިދޭސީން ގަވާއިދާ ހިލާފަށް އުޅޭއިރު ދިވެހިންނަށް، އަނެއް ދިވެހިންނަށްތާ ހަމަ ގެއްލުން ވަނީ. ދިވެހިންގެ ގައުމުތާ މި ދޯ. އެހެންވީމަ އަސްލު އަނެއް ލަސްވެސް ވެއްޖެ ކަންނޭ ދޯ ޑީޕޯޓް ކުރަން މަސައްކަތް ކުރަން. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ފެއްޓިކަން ވަރަށް ރަނގަޅު ދެ. މި އެގޮތަށް މިހާރު މިދިޔަ 2 އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް 10,000ހެންހާ ބިދޭސީން ވަނީ ޑީޕޯޓް ކޮށްލާފަ މިގޮތަށް. ދެން ހަމަ ބަލާލާނަން ހަމަ އިޖްތިމާޢީ ދެން އޮތް ވަރަށް ބޮޑު ކަމަކަށް. މީ ކުރިން ވެސް މި ޕްރޮގްރާމްގަ މި ވާހަކަ ދެއްކިފަ އޮތީ. އެއީ މަސާޖު ޕާލަރުތަކުގެ ވާހަކަ. ވަރަށް ބޮޑަށް ދެކެމުން އަންނަ ވާހަކަ މި ދުވަސްކޮޅު ހާއްސަކޮށް. މިހާރު މިވަނީ ހަތަރު މަސާޖު ޕާލަރެއް ފާސްކޮށް، އަނެއް ބަލާ ފާސްކޮށް އެކަކު ހައްޔަރުކޮށްފަ ހަމަ. ކުރިން މިދިޔަ އަހަރު މިވަނީ ގާތްގަނޑަކަށް 96 ތަނެއް ބަންދުކޮށްފަ ހަމަ. އެ މަސައްކަތް މިހާރުވެސް ކުރަމުން މި އަންނަނީ އެހެންނު. އާތިޔަށް ހީވަނީ މިކަންކަން އަނެއް އެއްކޮށް ނިމޭނެ ހެން ހީވޭތަ؟ ދެން ރަނގަޅަށް ކުރަންޖެހޭ ގޮތަށް ކޮށްފިއްޔާ ހަމަ ނިމޭނެ ހަމަ. އަސްލު ވަރަށް އުނދަގޫ ކަމެއް އެއްކޮށް ނައްތާލުމަކީ. އެއްކޮށް، އެކަމަކު ދެން ބޮޑު ބައި ހަމަ 2-3 އަހަރުން ނަމަވެސް ކޮންމެސް ވަރެއް ވާނެ ކަމަށް ބަލަން. 100އެއްހާ ތަން ލެއްޕީމަ އިނގޭ ދޯ އެބަ ވަރަށް ބޮޑު މަސައްކަތް ކުރާކަން. ވަރަށް ބޮޑު އަދަދެއް އެއީ. އެހެން މި ހިސާބުން މިއޮތީ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމައަށް އައިއްސަ. ދެން އަންނަ ހަފްތާވެސް މުޅިން އާ ތަރައްގީގެ ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.